지금 지원희씨가 준비하고 계시네요. 박수 부탁합니다. 예예... 예예... 오오오오오오오오 낮잠맞게 ihn! 낮잠맞게 ihn! 낮잠맞게! 한 번도 일정 덥진다. 지와이! 한글자막 by 박진희 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 다가와 우리 모두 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 함께 부활해 안길 수 있게 맘 잡게 향긋하게 아무 잊은 것 없이 이루실 수 없어서 맘 잡게 황금하게 너로 멀어 줘 다시 한 번의 꿈을 하늘 살 수 있게 맘 잡게 지원이! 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 예쁘다! 감사합니다 저 물 좀 마시고 해도 될까요? 감사합니다 시간이 없다 없다 하니까 오늘따라 왜 이렇게 또 물도 맛있냐 저희의 오늘 최종 목표가 안전과 그 다음에 정시의 종을 쳐야 됩니다 아시죠? 네 네 그 희망찬 순간에 아주 좋은 이 시간에 여러분들에게 에너지를 지원하러 왔습니다 여러분의 에너지원 지원이 인사드립니다 반갑습니다 지원이! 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 어떡해 지원이! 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 저기 맨 뒤에 계신 분들도 안녕하세요 지원이! 하 추우시죠? 네 지원이! 지금 그렇게 입고 춰다고 하면 안 돼 자 슬이사 여러분들과 이제 열정과 열기를 좀 더 해보고 싶은데요 어떻게 같이 해주시겠어요? 네 내가 여러분들과 더 많은 노래를 함께 하려면 여러분들이 한방에 빨리빨리 가주셔야 돼. 아시겠죠? 어떻게 아시냐면 지연이가 먼저 공짜라자자자 하면 여러분들이 여기 있는 에너지와 기운을 다 담아서 헤이를 외치시는 거예요. 아시겠어요? 이쪽만 대답하는 것 같은데 우리 고령의 저력을 한번 보여주시고 한방에 갈 수 있도록 연습 한번 가보겠습니다. 오른손 좀 하늘 높이 번쩍! 한 방에 가야 돼. 한 방에! 오케이! 준비하시고! 공짜라자자자 헤이! 공짜라자자자 헤이! 아 좋습니다. 인기세크 데려갈게요. 여러분의 박수 받으면서 바로 달려가겠습니다. 다 같이 박수! 헤이! 박수! 안 들려! 안 들려! 사랑을 사랑하더리 알던가도 모르는게 인생이야 사실을 만났고 사랑해 이만 쓸자고 인연이야 사랑 사랑 내 사랑이야 커피 한 잔 빛을 닦고 지나서 앉아 오늘 밤을 준비하시고 여전히 고싶어 한 번 더 두두두두차 두두두두차 우리 사랑의 연 두두두두두차 두두두두차 사랑하더리 여러분의 대박 들어서 다시 한 번 만들어드리겠습니다 앵호주 모아서 준비하시도록 1.2.2.4 오길 걷어낸 마음대로 운명이야 한 눈을 감고 사랑 You are it! 숨이 모두 사랑이요 사랑 사랑 내 사랑이야 아우 커피 한 잔 티리리 닦고 치면서 앉아 만나 오늘 밤은 마지막 저저이고 싶어 그녀는 저저고 싶어 아우 아리 아리요 아우 아리 아리요 아리 아리요 아리 아리요 아리 아리요 너만 사랑하리요 지헌이! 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 아 감사해요 근데 이쪽은 이쪽에서 왜 이렇게 지헌이 지헌이 하면 원래 좀 열받아서 해도 이쪽에서도 좀 나와줘야 되는데 그렇지! 지헌이! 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 주헌이! 하ème하 하 첫 번째, 우리 한 번, 두 번, 세 번째 어쩜 이렇게 잘하세요? 쿵짜라자자자 나는 우리 삼촌인 줄 알았어요 깜짝 놀랬는데 감사합니다 어떻게 기운 좀 나요? 저기 뒤에는 아직도 안 나는 것 같은데 어떻게 기운 좀 나세요? 네 이 에너지로 여러분들과 함께 이제 달려갈 겁니다 어떻게 달려갈 거냐 여러분들이 박수 함성을 아주 세게 주시면 지원이가 미쳐놓을 때일 것 같아요 어떻게 준비되셨어요? 네 준비된다 준비되신 분들보다 같이 박수 함성 작곡에 대해 사용하려고 함은 통제가 미wi 피오니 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 한 대여 아름다운 날 두고 떠나면 안 돼 그렇게 모든 한 적 대부분 있음 없어 할 때만 가봐 모든 걸 잊고 떠나봐 그땐 뒤돌아서 후회를 할 거야 이 하늘의 약속에 너의 힘을 둘러도 다시 볼 수 없는 사랑할 사람 사랑아 너를 두고 떠나갔지만 너만 두고 갈려거든 마치 나를 찾지마 언젠가 그때로 나를 찾는다 해도 그때로 내가 먼저 뒤돌아서 그댈 볼 수 없으니 자기야 사랑인 건 정말 모든 걸 믿을 원해 자기야 행복인 건 이젠 하느님 자기를 보내서 사랑을 하라고 사랑을 하면서 저리를 붙여 감사합니다 나만의 사랑을 나만의 행복을 나무를 설명할 수가 없잖아요 언젠가 좋아 언젠가 좋아 언젠가 좋아 나 이해하려고 자기의 사랑인 건 정말 놀랄니 자기의 행복인 건 이제는 알겠니 와우 Thank you 여러분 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 즐거운 시간 기회 1, 2, 1 1, 2, 1 왕기 좋은 바지 하나인 머리에 나섰다 봄에 따라서 더운 것이 더 넌 날 보고 싶다 3, 1, 3 그때들 찾아가지만 너의 모습이 너의 모습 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 역시 많이 막 아마 너의 모습 내가 내 내 남이 모두 한눈팔지만 너는 내 남자 그래도 원하는지 너는 내 남자 후! 내 카메라 나로도 행복하시고 우리 고유 할렐루야! 내 남이 모두 한눈팔 우연히 만나면 저 사랑 넘치겠다 비원히! 비원히! 날 또 끌어서 함께 춤을 추었네 저렇게 우리 그리워네 비원히! 비원히! 행복뿐야 모르겠지 아무런 말도 없이 아주 눈물만 뚝뚝뚝 흘리던 나처럼 난 벌써 용서했다고 난 벌써 잊어버렸다고 나를 해내고 안아주었지 정말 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 행복해야 된다고 정말 정말 행복해야 된다고 As you said 항상 옛날 flash 엔콘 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 myself 야 이제 마지막 한 곡 남았어요 마지막 한 곡 와 잘한다 아 오늘 야 오늘 정말 2023년 마지막 날이에요 그죠 그리고 이제 얼마 남지 않았는데 그 영광의 순간에 여러분들과 함께하게 돼서 너무나도 기쁘고 그리고 진짜 1년 동안 전국 8도 진짜 부족한 지원이 열심히 응원해 주신 우리 넘버원 팬클럽 여러분께 진심으로 감사드리고요 그리고 우리 이남철 군수님께서 또 지원이 이렇게 예뻐해 주셔서 오늘 이렇게 이 자리에 세워주셨습니다 그래서 여러분들과 이렇게 인연을 맺게 됐는데요 내년에는 더 많이 여러분들과 함께하는 시간 갖도록 하고요 진짜 아쉬움은 또 다른 만남을 또 의미한다고 합니다 그러니까 새해에 진짜 많은 일들 복된 날 되시길 바라고 그리고 또 축하드릴 말을 또 안 하면 안 될 것 같았어요 우리 지산동에 우리 고분군 고분군이 우리 세계 유네스코 문화유산으로 등재되신 거 다 아시죠 네 그래서 그 축하의 의미로 또 제가 축하한다는 말씀을 꼭 드려야 될 것 같아서 제가 잊지 않고 또 하게 됐습니다 정말 할 말도 많고 해야 할 노래도 많은데 아쉽게도 이만 마지막 곡을 또 남겨드리고 불러드리면서 이만 인사드릴게요 진짜 청룡의 해입니다 새해 복 많이 받으시고요 여러분 정말 정말 사랑합니다 진심으로 감사합니다 아 노래 나 노래 뭐 부르지 아 그러면 마지막이니까 환희 환희 환희? 환희 부르자고? 네 메들리? 오만 그러면 여러분들과 마지막으로 같이 노래를 함께 부르면서 인사드려도 될까요? 좋습니다 그럼 같이 해주셔야 돼요 네 좋아요 고령군과 함께 2023년의 마지막을 함께해서 너무나도 기쁘고요 또 2024년 새해의 종을 또 함께 맞이해서 너무나도 영광입니다 언제나 건강하시고 여러분들과 함께 하면서 이종의 미를 거두도록 하겠습니다 진심으로 감사합니다 여러분 우리 양손을 머리 위로 버텨드려볼까요? 양손 머리 위로 그리고 우리 앞다를 반짝반짝 붙여주세요 반짝반짝 박수 박수 안녕히 계세요 heavenly 보 OD34 유리움이 지쳐서 시작! 박수 이제 나 신나게 갈게요 준비하시고 1, 2, 3 이렇게 지는 내 얼굴을 깨니 어디! 언덕이! 시! 지는 내 얼굴을 깨달아 그리지 말라 잔을 버리고 이를 보고 영원히 잊으려 이 여튼 나를 보여주기 바랍니다 못 잃을 사람이야 못 잃을 사람이야 감사합니다 오늘 여기 계신 모든 분들 건강하시고 새해 복 많이 받으세요 나뿐가 그 바람에 심어 품을 스치 운인 그로라 아무리 손이 아무리 아무리 아는 사람이야 너무나 못 알아 너를 내신 어머님을 내가 못 잃어 해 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 너는 저렇게 생계에 빛을 걸어 지원희! 감사합니다 지원희였습니다 고맙습니다 지원희씨의 아주 열정적인 무대였어요 박수 한번 더 크게 부탁드리겠습니다 새해 복 많이 받으세요 복 많이 받으세요 자 이제 파종식 보냉세가